हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नस्तप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु भगवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. సో ఈ షార్ట్ భాగవతంలో శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 25వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి వివరణ ద్వారా తెలుసుకోగలిగేటువంటిది. శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 25వ శ్లోకము. స్త్రీ శూద్ర ద్విజ బంధూనాం త్రయీన శృతి గోచరా కర్మ శ్రేయసి మూఢానాం శ్రేయ ఏవం భవేదిహ ఇతి భారతమాఖ్యానం కృపయా మునినా కృతం. సో భావము, జనులకు ఇది జీవిత పరమలక్ష్య ప్రాప్తిని కలగజేయగలదని మహాముని కరుణతో భావించెను. ఆ విధంగా అతడు స్త్రీలు శూద్రులు ద్విజబంధువుల నిమిత్తమై మహాభారతమనడి గొప్ప ఇతిహాసమును రచించెను. భాష్యము. బ్రాహ్మణ క్షత్రియ వంశములందు గాని లేదా ఆధ్యాత్మికోన్నతిని బడసిన వంశమునందు గాని జన్మించినను తమ వంశీయులకు తగని వారు ద్విజబంధువులని పిలువబడుదురు. శుద్ధ కార్యములు నిర్వహింపబడని కారణమున అట్టి వారు తమ తమ వంశములకు చెందిన వారుగా గుర్తింపబడరు. శుద్ధి కార్యములనునవి శిశువు యొక్క జన్మకు పూర్వమే ప్రారంభమగును. అట్టి గర్భధాన కార్యక్రమమే గర్భధాన సంస్కారమని పిలువబడును. అటువంటి గర్భధాన సంస్కారమును అంటే ఆధ్యాత్మిక కుటుంబ నియంత్రణ విధానము పొందనివాడు ద్విజుల కుటుంబములోని వాడుగా అంగీకరింపబడడు. గర్భధాన సంస్కారము తదుపరి గల ఇతర పలు పవిత్రీకరణ విధానములలో యజ్ఞోపవీత ధారణమొకటి. మంత్రదీక్ష సమయమును వనరించబడు ఈ సంస్కారము పిదపనే మనుజుడు ద్విజుడుగా పిలువబడును. గర్భధాన సంస్కార సమయము తొలి జన్మగా భావింపబడగా ఆధ్యాత్మికోపదేశ సమయమున
ద్వితీయ జన్మగా భావింపబడును. ఇటువంటి ముఖ్యమైన సంస్కారముల ద్వారా యథావిధిగా పవిత్రీకరణము పొందినవాడే యోగ్యుడైన ద్విజుడు అనబడును. ఒకవేళ తల్లిదండ్రులు గర్భధాన సంస్కారమును పాటింపకుండా కేవలము తమోగుణంతో సంతానమును ఉత్పత్తి చేసినచో వారి సంతానము ద్విజబంధువులు అనబడుదురు. ద్విజబంధువులు ద్విజుల కుటుంబంలోని సంతానముతో పోల్చినచో నిక్కంగా అల్పజ్ఞులై యుందురు. వారు సహజంగా అల్పజ్ఞులైన శూద్రులు స్త్రీలతో జమకట్టబడుదురు. శూద్రులకు స్త్రీలకు వివాహ సంస్కారం తప్ప వేరొక సంస్కారము పొందవలసిన అవసరము లేదు. స్త్రీలు శూద్రులు ద్విజబంధువుల వంటి అల్పజ్ఞ జనులు దివ్యమైన వేదముల ప్రయోజనమును అవగతం చేసుకొనుటకు అవసరమైన యోగ్యతను లోపించియుందురు. వారి కొరకే మహాభారతము రచించబడినది. వేదముల ప్రయోజనమును తెలియజేయుటయే మహాభారతం యొక్క ముఖ్య ప్రయోజనము. కనుకనే వేద సారాంశమైన భగవద్గీత దాని యందు పొందుపరపబడినది. అల్పజ్ఞులైన వారు తత్వము కన్నను కథల యందే ఎక్కువగా ప్రీతిని కలిగియుందురు గనుక వేదముల యందలి తత్వమును శ్రీకృష్ణ భగవానుడు భగవద్గీత రూపంలో పలికియుండెను. శ్రీకృష్ణ భగవానుడు వ్యాస దేవులిరువురును దివ్యులు గనుక ఈ యుగపు పతిత జనులకు ధర్మమును కలగజేయుటకై కలిసి యత్నించిరి. అటువంటి భగవద్గీత వేద జ్ఞానం యొక్క సారమై ఉన్నది. ఉపనిషత్తుల వలె అది ఆధ్యాత్మిక విలువలు కలిగిన ఆధ్యాత్మిక గ్రంథమై ఉన్నది. వేదాంత తత్వము కళాశాల విద్యార్థుల అధ్యయన విషయము కాగా విశ్వవిద్యాలయ విద్యార్థుల వంటి వారే భక్తియుత సేవ యందు నియుక్తులగుచున్నవారు. వాస్తవమునకు ఇది ఒక గొప్ప విజ్ఞాన శాస్త్రము. ఇట్టి విజ్ఞాన శాస్త్రమునకు శ్రీ చైతన్య మహాప్రభు రూపంలో సాక్షాత్తు శ్రీకృష్ణుడే పరమాచార్యుడై ఉన్నాడు. ఆ దేవదేవునిచే శక్తి ప్రదానము చేయబడిన వారు ఇతరులను శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో నియుక్తులను చెయ్యగలరు. ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడ వేదవ్యాసుల వారి గురించి వారు ఈ కలియుగ జనులైనటువంటి మందమతులైనటువంటి అల్పజ్ఞులైనటువంటి వారికి వనరించినటువంటి గొప్ప కరుణ, వారి ఎడ చూపినటువంటి గొప్ప కరుణను మనము ఇంతకు ముందు శ్లోకాలలో చూసినటువంటి ఆయన అందుకే కృపణ వత్సలహ, అజ్ఞానులైనటువంటి వారి ఎడ కరుణ కలిగినటువంటి వాడు
గా వేదవ్యాసులను పూర్వపు శ్లోకాలలో మనం చూసినట్టుంది. సో ఆ విధంగా ఆయన మరి ఈ సర్వ మానవాళికి, ఎందుకంటే వేదము చదవాలంటే కొన్ని వాటికి సంబంధించినటువంటి కట్టుబాట్లు, వాటికి సంబంధించినటువంటి కొన్ని జ్ఞానాలను నేర్చుకోవాల్సినటువంటి ఉన్నటువంటిది. కానీ మరి అందరికీ ఆ వేదాల యొక్క సారము అందాలి అనేటువంటి ఉద్దేశంతో, ఎందుకంటే సాధారణంగా ఈ ఉన్నటువంటి 4 వర్ణాలలో బ్రాహ్మణ, క్షత్రియ, వైశ్యులు అనబడేటువంటి వాళ్ళు మరి సాధారణంగా అన్ని రకాలైనటువంటి ఆధ్యాత్మికమైనటువంటి ఉన్నతులలో ఉన్నవాళ్ళుగా పిలువబడతారు. ఆ విధంగా ఉన్నటువంటి వాళ్ళే బ్రాహ్మణులు గాను, క్షత్రియులు గాను, వైశ్యులు గాను చెప్పబడతారు. అలా కాకుండా ఆ కుటుంబాలలో ఉండి మరి ఆధ్యాత్మిక ఉన్నతిని పొందకుండా ఉన్నట్లయితే ఆ వంశీయులు, అంటే ఆ బ్రాహ్మణ, క్షత్రియ, వైశ్యులకు తగిన వారుగా కాకుండా వాళ్ళు ద్విజులుగా పిలువబడుతుంటారు. ద్విజ బంధువులుగా పిలువబడేటువంటి వారు. అంటే ఆ బ్రాహ్మణ సంస్కారాన్ని కానీ, క్షత్రియ కానీ, వైశ్య అవన్నీ కూడా వారికి సాధారణంగా మన జీవన విధానంలో మనకు పూర్వకాలంలో గర్భధాన సంస్కారము అనేటువంటి అంశాన్ని సాధారణంగా బ్రాహ్మణుని పిలిచి ముహూర్తాలు పెట్టించి గర్భధారణ విషయాలు వివాహ అనంతరంగా ఉండేటువంటిది. సో ఇవన్నీ కూడా ఒక పవిత్ర విధానాల్లో ఉండేటువంటిది. కానీ కాలక్రమంలో అవన్నీ కూడా లేకపోవడం వల్ల, ఎందుకంటే భవిష్యత్తును ఊహించినటువంటి మరి వ్యాసుల వారు మరి ఇవన్నీ కూడా గ్రహించి ఇవన్నీ జరగకపోవడం వల్ల సాధారణంగా ఈ వచ్చేటువంటి వాళ్ళు అందరూ కూడా ద్విజ బంధువులు. అందుకే మహాభారతంలోనే చెప్పబడినటువంటి జన్మతా జాయతే శూద్ర అంటూ అందరూ కూడా శూద్రులుగానే సాధారణంగా జన్మించేటువంటి వాళ్ళు. సో మరి అటువంటి వాళ్ళు వారి వారి యొక్క కర్మల ద్వారా తదుపరి వారు ద్విజస్థాయి, అంటే విప్రస్థాయికి, బ్రాహ్మణ స్థితికి ఎదగాలి అనేటువంటిది చెప్పబడినటువంటిది. అదే ముఖ్య ఉద్దేశమే ఈ మహాభారతాన్ని ఆయన పంచమ వేదంగా మరి వ్యాసుల వారు అందించినటువంటి విషయాన్ని మనం ఇక్కడ గమనించవచ్చు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, సాధారణంగా గర్భధాన సంస్కారము ఇవన్నీ జరిగి తల్లిదండ్రుల ద్వారా మనం పొందినటువంటి ఆ జన్మ తొలి జన్మగా భావించబడేటువంటిది. తదుపరి జరపబోయేటువంటి మరి సంస్కార ప్రక్రియల ద్వారా ఆధ్యాత్మిక ఉపదేశమును పొందినప్పుడు పొందేటువంటిది ద్వితీయ జన్మగా భావించబడుతూ ఉంటుంది. సో ఆ విధంగా చేయబడి మరి ఆ సంస్కారాల ద్వారా పవిత్రీకరించబడినటువంటి వాడే యోగ్యుడైనటువంటి ద్విజుడు అనబడేటువంటిది ఉండేటువంటిది. కానీ అలా జరగకుండా ఉండేటువంటి ఆ క్రమంలో మిగిలిన వాళ్ళకి అలా లేకపోయినట్లయితే సహజంగానే అల్పజ్ఞులైనటువంటి మరి శూద్రులుగా ఏదైతే ఉందో అలాగే స్త్రీలతోనూ జత కట్టబడతారు అని చెప్తూ ఉంటారు. వాళ్ళు కూడా ఆ వివాహ సంస్కారాల్లో పవిత్రీకరించబడేటువంటి విషయాలుగా వాళ్ళకు ఉన్నటువంటిది చెప్పబడుతూ ఉంటుంది. మరి ఆ విధంగా అల్పజ్ఞులైనటువంటి వాళ్ళు దివ్యమైనటువంటి వేదముల యొక్క ప్రయోజనాన్ని అవగతం చేసుకునేటువంటి యోగ్యత వాళ్ళలో లోపించి ఉంటుంది. ఎందుకంటే ఆ విధమైనటువంటి కర్మలు కానీ, ఆ విధమైనటువంటి తత్వాన్ని కానీ వాళ్ళు పొందలేనటువంటి. సో అటువంటి వాళ్ళ కొరకు ఆ వేద ప్రయోజనాన్ని అందించడమే, ఆ వేదం యొక్క ప్రయోజనము తెలియచేయటమే మహాభారతం యొక్క ముఖ్య ప్రయోజనమై ఉన్నది అని చెప్తున్నారు. ఎందుకంటే మహాభారతము మరి వేద
యొక్క సారంగానే చెప్పబడుతూ ఉన్నటువంటిది. అందుకే దానిని పంచమ వేదంగా పిలువబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇక్కడ వేద అధ్యయనము అందరికీ సులువుగా అందుబాటులో లేకపోవడంతో సాధారణ జనుల ప్రయోజనం కూడా ప్రజలకు, అంటే సాధారణంగా ఉండేటువంటి ప్రజలకు కూడా ధర్మము, భక్తి, ఆత్మతత్వము తెలుసుకోవాలి అనేటువంటి దానితోనే మరి వేదవ్యాసుల వారు మరి కరుణావత్సలుడైనటువంటి వేదవ్యాసుడు ఎంతో కరుణతో మహాభారతాన్ని రచించారు. కనుకనే అది పంచమ వేదంగా చెప్పబడుతూ ఉండేటువంటిది. ఎందుకంటే దానిలో ముఖ్యమైనటువంటి బోధనలు ఆధ్యాత్మిక జ్ఞానము కొంతమంది వరకే పరిమితం కాకూడదు, అది సర్వ మానవాళికి అందించబడాలి. ఎందుకంటే భగవంతుని యొక్క సందేశము సమస్త మానవాళికి చెందినటువంటిది. మరి అటువంటి దానిని సర్వ మానవాళికి అందుబాటులోనికి, ఆ జ్ఞానాన్ని సర్వ మానవాళికి అందుబాటులోకి తీసుకురావడమే మహర్షుల యొక్క లక్షణం. అదే వేదవ్యాసుల వారు చేసినటువంటిది. కరుణతో ఆయన మరి ఈ జ్ఞానాన్ని అందుబాటులోనికి తీసుకొచ్చినటువంటి వాడు. మనకి భగవద్గీత, మరి మహాభారతంతో చూస్తే భగవద్గీత మహాభారతంలోని భాగమే కదా. 18 పర్వాలుగా ఉన్నటువంటి ఆ మహాభారతంలో భగవద్గీత మరి భీష్మ పర్వము అనేటువంటి పర్వంలోని కొన్ని అధ్యాయాలుగా చెప్పబడినటువంటిదే. అందువల్ల గీతా జ్ఞానము సమస్త జనులకు అందుబాటులోకి వచ్చినటువంటిది. ఈ భగవద్గీత ఈరోజు అందుబాటులోకి సమస్త మానవాళికి, సర్వ వేదాలలో ఉండేటువంటి ముఖ్యమైనటువంటి అంశాలను తెలియచేసేటువంటిది ఉపనిషత్తులు. ఉప అంటే సమీపంలో, ని అంటే నిశ్చయంతో, షత్ అజ్ఞానాన్ని నాశనం చేసేటువంటివి ఉపనిషత్తులు అని చెప్తారు. మరి అటువంటి, అంటే ఆ గురువు సమీపంలో కూర్చొని రహస్య ఆధ్యాత్మిక జ్ఞానాన్ని స్వీకరించడమే ఉపనిషత్ పదం యొక్క అర్థంగా చెప్తూ ఉంటుంటారు. అటువంటి ఉపనిషత్తుల ఏంటి ఉపనిషత్తుల్లో మనం చూస్తూ ఇంతకుముందు కూడా చెప్పుకున్నాం. ఆత్మతత్వము, బ్రహ్మతత్వము, ఆత్మ బ్రహ్మకు మధ్య ఉన్న సంబంధము, తదుపరి ఈ జనన మరణ చక్రాల నుండి విముక్తి పొందడము కదా. కనుక భగవద్గీత ఉపనిషత్తుల సారము. అందుకే మనకి భగవద్గీతలో చాలా శ్లోకాలలో ఉపనిషత్తుల యొక్క భావాన్ని చాలా స్పష్టంగా మనకి తెలియచేయబడినటువంటి అంశాలను మనం చూస్తాం. అటువంటి మరి ఆ భగవద్గీత మహాభారతంలోని భాగమే మనకి. అందులో శ్రీకృష్ణుడు చాలా అని చూస్తాం. భక్తి ద్వారా మాత్రమే నన్ను యథార్థంగా తెలుసుకోవచ్చు. కాబట్టి ఆ వేద అధ్యయనం కానీ ఇంతకు ముందు ఏదైతే చెప్పబడిందో కొంతమందికి మాత్రమే యోగ్యతగా, అంటే వాటిని పఠించడానికి కొన్ని స్పష్టమైనటువంటి అర్హతలను పొందవలసినటువంటి, కానీ అటువంటిది ఏమీ లేకుండా భక్తి ద్వారా మనకి భక్తి దృష్టిలో శ్రీమద్ భాగవతం ప్రకారం వర్ణం, జన్మ, విద్య కంటే భక్తియే ప్రధానము కదా. సో కాబట్టి భగవద్భక్తి అందరినీ పవిత్రులను చేయగలదు. ఏదైతే మనం ఇంత ముందు సంస్కారాలు ఇవన్నీ అంటూ చెప్తూ మరి ఉద్ధరించబడేటువంటి ఆ స్థితులన్నిటి నుండి కూడా బయటపడేటువంటిదే మనకి ఈ
పంచమ వేదంగా ఉన్నటువంటి మహాభారతము, అందులో పొందుపరచబడినటువంటి భగవద్గీత, సాక్షాత్తు దేవదేవుడైన శ్రీకృష్ణ భగవానుడే సర్వ ఉపనిషత్తుల సారాన్ని అందులో కేంద్రీకరించి ఈ మానవ జీవన కురుక్షేత్ర యుద్ధము నుండి బయటపడే సర్వ మానవాళి ఈ కురుక్షేత్ర యుద్ధం నుండి మన జీవితంలో ఎదురయ్యేటువంటి కురుక్షేత్ర యుద్ధ సంఘటన నుండి బయటపడడానికి ఆయన బోధించినటువంటి బోధనే భగవద్గీత. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, శ్రీకృష్ణ భగవానుడు వ్యాసుడు ఇరువురును కూడా దివ్యులు కనుక ఈ కలియుగపు పతిత జనులకు శుభాన్ని కలగజేయడానికే వారిరువురు కలిసి యత్నించారు. అటువంటి భగవద్గీత వేద జ్ఞానం యొక్క సారమై ఉన్నది. ఏదైతే ఇంతకు ముందు వేదాలను చదవాలంటే కొన్ని నియమ నిష్టలు ఉన్నటువంటి అవేవి కూడా అవసరం లేకుండా సర్వ మానవాళి ఆ భగవంతుని గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాస ఉంటే చాలు భగవద్గీత భారతాన్ని చదవచ్చు, మహాభారతాన్ని. మరి అలా అని చెప్పేసి ఇదేమన్నా తక్కువ ఫలితం అంటలేదు. ఉపనిషత్తుల వలె అది ఆధ్యాత్మిక విలువలను కలిగినటువంటి ఆధ్యాత్మిక గ్రంథం ఇది. సో ఇంకా చాలా ముఖ్యమైనటువంటి అంశాన్ని చెప్తూ ఉన్నారు. ఈ వేదాంత తత్వాలు గురించి చేసేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళంతా అంటే ఆ వేదాలను ఉపనిషత్తులు ఇవన్నీ కూడా అధ్యయనం చేస్తూ ఉండేటువంటి వాళ్ళు కళాశాల విద్యార్థుల అధ్యయనం వంటిది అయితే, ఎవరైతే ఈ భక్తియుత సేవ భగవద్గీత భాగవతము మహాభారతం వంటి వాటి ద్వారా తెలుసుకుని మరి అలా చేస్తూ ఉన్నటువంటి వారు విశ్వవిద్యాలయ విద్యార్థుల వంటి వారు. మరి ఈ భక్తి సంబంధమైనటువంటి జ్ఞానం విషయాలకు సంబంధించిన శాస్త్రాలు గొప్ప విజ్ఞాన శాస్త్రము అని చెప్తున్నారు. ఇటు విజ్ఞాన శాస్త్రమునకు మరి శ్రీ చైతన్య మహాప్రభువు ఎవరు? ఆయన సాక్షాత్తు దేవదేవుడైన శ్రీకృష్ణ పరమాత్ముడు మనకి పరమ ఆచార్యుడై ఉన్నారు. ఆయన బోధించినటువంటి ఈ తత్వాలనే, ఎందుకంటే దేవదేవుని చేత శక్తి ప్రదానం చేయబడిన వారు ఇతరులను శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో నియుక్తులను చేయగలరు అంటూ మరి ఈ మానవాళికి ఏ విధమైనటువంటి మహోన్నతమైనటువంటి అవకాశము ఈ కలియుగ జనులకు. ఒక రకంగా కలియుగంలో మనం ఇబ్బంది అని చెప్పుకున్నప్పటికీ కూడా మరొక రకంగా చూస్తే చాలా అదృష్టవంతులుగా కూడా ఈ కలియుగ జనులను చెప్తూ ఉంటారు. సరళమైన భక్తి విధానము, సరళమైన నామ సంకీర్తనము, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ ద్వారానే ఇతర యుగాలలో వాళ్ళు కఠిన నియమాలను అన్నిటినీ పాటించి ఏ విధమైనటువంటి స్థితులను పొందారో దాన్ని పొందవచ్చు సరళంగా సులభతరంగా అంటూ సాక్షాత్తు భగవంతుడు చెప్తున్నారు. భగవంతుని యొక్క శక్తి ఆవేశ అవతారమైనటువంటి వ్యాసుల వారు చెప్తున్నారు. అలాగే ఈ కలియుగంలో సుమారు 500 సంవత్సరాలకు పూర్వము సాక్షాత్తు భగవంతుని యొక్క అవతారమైనటువంటి చైతన్య మహాప్రభుల వారు భక్తుడి రూపంలో వచ్చి, ఎందుకంటే ప్రామాణికతను మరి అందించినటువంటి వారు, ఆ తదుపరి ఆయన యొక్క శిష్యులైనటువంటి గోస్వాములు, వారి తర్వాత ఉన్నటువంటి శిష్యులు, వీరందరూ కలిసి ఈ పరంపరను ఈ విధంగా కొనసాగిస్తూ ఉన్నారు. ఇప్పుడు మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు ఈ పరంపరను కొనసాగిస్తూ ఉన్నటువంటి హరే కృష్ణ జగద్గురు శ్రీల ప్రభుపాదు